సో ఫ్రెండ్స్ డెమో చూసారు కదా, ఫుల్ సాంగ్తో చూడండి. టెలిగ్రామ్లో ఉంటుంది అండ్ ఇన్స్టాలో ఉంటుంది. అక్కడ నుంచి ఫుల్ సాంగ్తో చూడండి. లిరికల్ వీడియో ఎక్సలెంట్ ఉంది, అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలంటే తప్పకుండా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అండ్ మన టెలిగ్రామ్ గ్రూప్ ఉంటుంది, అందులో జాయిన్ అవ్వండి. ఇన్స్టాలో ఫాలో చేయండి, అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. సో ఫ్రెండ్స్ బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటో యాడ్ చేసుకుందాం. ముందుగా ప్లస్ ఐకాన్, మీడియా. సో మీకు నచ్చిన ఫోటో ఏదైనా ఫోటో కావచ్చు. నేను ఎగ్జాంపుల్గా ఈ ఫోటో యాడ్ చేసి చూపిస్తా. సో ఈ ఫోటోని ముందు ఏం చేద్దామంటే 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా చేసి, సో దీన్ని లాస్ట్ వరకు డ్రాగ్ చేసుకోండి. సో లాస్ట్ 21 సెకండ్ వరకు డ్రాగ్ చేసి, సో ఇప్పుడు దీనికి సాచురేషన్ ఏదైనా యాడ్ చేసుకోవాలి అనుకుంటే యాడ్ చేసుకోవచ్చు. సో నేను ఒక లిరికల్ ప్రీసెట్ ఇస్తా, అక్కడ మొత్తం ఉంటాయి. ముందుగా లిరికల్ ప్రీసెట్ ఓపెన్ చేసుకోండి. ఓపెన్ చేసి కింద గ్రూప్ ఉన్నదిగా, గ్రూప్ని ఎడిట్ గ్రూప్లోకి వెళ్ళి, సో ఇక్కడ కింద ఫోటో ఉందిగా, ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి, సో బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, సో ఇక్కడ ఫోటో ఉందిగా, ఈ ఫోటోని పేస్ట్ చేసుకోండి. ఈ ఫోటోకి పేస్ట్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి లిరికల్ ప్రీసెట్ ఓపెన్ చేసుకోండి. ఓపెన్ చేసి సెలెక్ట్ ఆల్ చేసుకోండి. సో సెలెక్ట్ ఆల్ చేసి సాంగ్ తీసేయండి. అండ్ ఫోటో మళ్ళీ గ్రూప్ ఉంటుంది, గ్రూప్ని తీసేసి 30 లేయర్స్ ఉంటుంది, కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, సో ఇక్కడ పేస్ట్ 30 లేయర్స్ చేసుకోండి. సో చేసుకుంటే ఈ విధంగా వస్తుంది. లిరికల్ పైన వస్తుంది, కింద ఫోటో ఉంటుంది. సో ఇప్పుడు దీనికి మళ్ళీ ఎఫెక్ట్ యాడ్ చేసుకోవాలి కాబట్టి ముందు లిరిక్ కాపీ చేసుకోండి. ముందట్లే లిరిక్స్ కాపీ చేసి ఇప్పుడు కంటిన్యూగా 1 బై 1 పేస్ట్ టైల్ చేసుకోండి. పైనుంచి కాపీ చేసుకోండి, మళ్ళీ పైనుంచి పేస్ట్ టైల్ చేసుకుంటూ చివరి దాకా వెళ్ళండి. సో ప్రతి దానికి సేమ్ ప్రాసెస్. సో ఇలా ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ టైల్ చేసుకోవాలి. సో లిరిక్ మీద టచ్ చేసుకోవాలి, పేస్ట్ టైల్ చేసుకోవాలి. సో చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది, ఒక్కటి కూడా మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి. సో ప్రతి దానికి సేమ్ ప్రాసెస్. సో చివరి వరకు ఇదే ప్రాసెస్లో మొత్తానికి యాడ్ చేసుకోండి. సో ఇలా లిరిక్ మీద టచ్ చేసుకోవాలి, పేస్ట్ టైల్ చేసుకోవాలి. లిరికల్ మీద టచ్ చేసుకోవాలి, పేస్ట్ టైల్ చేసుకోవాలి. సో ఓల్డ్ సాంగ్ సూపర్ అంటే సూపర్గా ఉంది. సో ఇలా ప్రతి దానికి ఎక్సలెంట్ యాడ్ చేసుకోవచ్చు. సో చివరి వరకు ఇదే లాస్ట్. సో ఇక్కడ వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో ఫ్రెండ్స్ లిరికల్ యాడ్ చేసుకోవడం అయిపోయింది. సో ఇప్పుడు దీనికి ఇంకో ట్రై చేద్దాం. ప్లస్ ఐకాన్, ఇక్కడ ఒక షేప్ తీసుకోండి. సో ఇది షేప్ని ఇలా ఫుల్గా జరిపేసి, సో ఇప్పుడు దీన్ని లాస్ట్ వరకు డ్రాగ్ చేసుకోండి. డ్రాగ్ చేసి, సో ఇప్పుడు దీనికి ఏదో ఒక కలర్ని యాడ్ చేసుకోండి. సో నేను ఎగ్జాంపుల్గా బ్లాక్ యాడ్ చేసుకుంటున్నా. సో బ్లాక్ యాడ్ చేసి సెలెక్ట్ ఆల్ చేసుకోండి. సెలెక్ట్ ఆల్ చేసి కింద సాంగ్ అండ్ లోగో తీసేసి, ఇక్కడ పైన మధ్యలో ఉందిగా, ఈ లోగోని టచ్ చేసుకోండి. సో ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఇటు అటు మూవ్ అవ్వాలి ఫోటో కాబట్టి మీకు సింపుల్ ఈజీగా చెప్తా. గ్రూప్ మీద టచ్ చేసుకోండి, ఇక్కడ ఎఫెక్ట్ ఉంది, ఇక మూవ్ అండ్ ట్రాన్స్ఫర్ ఉంది కదా, దీని మీద టచ్ చేసుకొని ఇక్కడ ఈ సెకండ్ లైన్ ఉంది కదా, దీన్ని టచ్ చేసుకొని ఇక్కడ ప్లస్ ఐకాన్ కొట్టండి. సో ఇక్కడ 5 సెకండ్ దగ్గర మళ్ళీ ఒక ప్లస్ ఐకాన్ కొట్టి దీన్ని ఇట్లా జరపండి. సో మళ్ళీ 10 సెకండ్ దగ్గర, సో ఇక్కడ 11 సెకండ్ దగ్గర, సో దీన్ని మళ్ళీ 0 చేసేయండి. సో 0. ఇప్పుడు 15 సెకండ్, మళ్ళీ 9. మీకు ఎంత కావాలి అనుకుంటే అంత పెట్టుకోవచ్చు. సో ఇప్పుడు 21 లాస్ట్, ఇక్కడ 0 పెట్టేస్తున్నా. సో ఇలా. సో చూసారు కదా, ఇప్పుడు దీనికి టైల్ యాడ్ చేసుకోండి. ప్లస్ యాడ్ ఎఫెక్ట్లోకి వెళ్ళి ఇక్కడ టైల్స్ అని ఉంటుంది, దీన్ని యాడ్ చేసుకోండి. దీన్ని కింద మిర్రర్ అని ఉంటుంది కదా, దీన్ని యాడ్ చేస్తే సింపుల్గా వచ్చేస్తుంది. సో చూసారు కదా, ఈ విధంగా సింపుల్ అండ్ ఈజీగా చేసుకోవచ్చు వీడియో. చూసారు కదా ఫ్రెండ్స్,
వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. లైక్ ఆర్ కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. సో, ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్‌పోర్ట్ చేసుకోండి. థాంక్ యూ ఫ్రెండ్స్. థాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.